खूब सुंदरी मग नावर पडार हरी म्हणते की जलसा इतकी सुंदरी इतकी सुंदरी इतकी सुंदरी खूब सुंदरी मा मोर नावचे सारमिली केना सारमिली ये मा আর গুটে কথা হলা মোর মুনুষ খালি মদ পি আছে না ছি কেনতা পরা মুনুষ পেয়েছা যে মা ছি মুনুষ भी केड़े बेल के आस बाजे हो ছি আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান মদ খাই করি এবু এতি আতি নিজায়েলা বলে এবু আগি মুতি কেই নাই কাই আমার সমান আমার মধু আলোকর জীবন মদ খাই এবু কুকুর সমান আমার মধু আলোকর জীবন মদ খাই এবু কুকুর সমান ছি सबू बेले मद के जैसा हो तो लाज में की शर्म नहीं छी माँ छी তুই নেই জানো রে মেজি মদ গুলি এন্তা জিনিস যে जानता जिनिस माँ মদ পিলে আমি খালি ফইসু ये माँ তুই জানিছু मुझे जाइन जाना से जानता पर जे हे मो 15 बरस हला करू जो काम दबान দেখুছ আজ্ঞা ইতাকে বিয়াহি করি 18 বরস লা এতে কলি না পিলা নাকি ছুয়া নেই ए क्या बोलछा तमार पापा नहीं काम दउती मामा খুব কথা কইছু ওই রে শালা সব লোক মুখে বলছো যে দেখা হো তুমি এত সুন্দর মেজি রকিছো আর कैसे बोलबे হেলে তোমার মেজি বাঞ্জনটা छी माँ बुढ़ा हेटा सात कथा कोइला ना हो ई परा ने मु देखाइ नि परवा बांजानटा के बोल केटा छी मा छी ई पड़ा लोग हारी पर उठी जाउ छ मा छी দেখুছ হো বুড়া দা শালা 15 বছর কলি তাকে কিছ সৎ কথা দেখ এবে তোকে লাস্ট চান্স দউছে हां যদি এবে করবি हां যদি চ নেই হেলু তোর বাটে তুই মোর বাটে আমার মধু আলোকর আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান সবু কথা ছাড় केला মুই তোকে সোপা কହୁছে क्या कथा এবে যদি কলে हां পিলা ছনে এবার তাহলে তোর রাস্তারে তুই আর মোর রাস্তারে মুই সঙ্গে বেজি করে বেলো বেরিকে বিয়া হইছি ए मा छी ए मत बालिके এরে हां বেড়াই তুই নেই জানো केता তুই বেলো কে দেখিছু বেলো ओए বেলো কি ओए ए कलिया दिसे बेला तो छी रे मा तू पारे दिसे सुंदरी डामुई দেখ তোকে সোপা কହୁছে হেলা हां শুন রজা ঘরে মুখে খোঁজুথিবা মু যৌছে দেখ ইয়ে তোর ফোন যদি চ নেই হেবা हां বেলা বেলো বেরিকে মুই বিয়া হবার সৎ কহ ए मा मिसे कांता कर दियो তোর রাস্তা না তুই মোর রাস্তা নে মুই नहीं
तमासे फ करे कांता तो बेले को जाती बिया अब बेले तो फ के काटी देवी सोला मुनुष का जवाब दो चुहा नहीं देवी ना के मैं जी के अंदर दासा रिगा हेले खूब शांतिटा मु टेंशन ले खूब शांतिटा सुन हाँ तो के बुटे तोर चास दो जे ई तोरे जदी च नहीं हेला पहले तोर मोर सेटा भी नहीं हेला तोर रास्ता ना ते मोर रास्ता ना मुई नहीं हेले सीधा सीधा जाउचे ये बे चार सकले सोईचे बेलो बेबी धरी कर संगे हे আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান আমার মধু আলোকর জীবন মদ খাইয়ে কুকুর সমান মদ খাই করিয়ে বুয়েতি আতি बर्मा मैं कांदा कर भी गो से तो बेला बेरी के बिया भी बोलचे मैं कहना आज भी माँ ये घर से आज आसू सामने आने को राजी बोलचे तो यार पापा के काट भी यार फिकी ना भी